আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা এখন দেখতা পাররা আপনারা, আমরা আছি ব্রাইটন বিচর মাঝে। আমরা ফার্স্ট পার্ট এখন এন্ড করিলিমু, এবলা আবার আমরা second part start করমু। আমার লগে আমার জিন্নাত ভাই আছইন, তাইন আমারে হেল্প কররা, কিছু কইবা তাইন। কউক্কা ভাই। আসসালামু আলাইকুম। আজকের ওয়েদারটা বেশি একটা সুন্দর না, কিন্তু আমরা অনেক এনজয় করতেছি। হ্যাঁ। আমাদের অনেক ভালো লাগতেছে। মাশাআল্লাহ। আমরা আরো কিছু বন্ধু আমাদের সামনে আমাদের জন্য অপেক্ষা করতেছে। আমরা সবাই একসাথে আপনাদের সবাইকে দেখাবো। আপনারা আমাদের সাথে থাকেন এবং আমরা এনজয় করি, আপনারা দেখতে থাকেন। খুব সুন্দর সুন্দর জাগা দেখাইমু। সামনে গিয়া আমরা, একটা ব্রিজ আছে, সামনে গিয়া এই দেখো একটা ব্রিজ আছে, ও ব্রিজর মাধ্যমে আমরা যাইমু একবারে সমুদ্রর মাঝখানো। মাঝখানো গেলে আপনারারে দেখাইতা পারমু অনেক কিছু, অনেক সুন্দর জাগা আছে, এখানো দেখাইমু। আপনারা এনজয় করউক্কা, আমরার সাথে থাকউক্কা। আসসালামু আলাইকুম। খালি দেখতে থাকউক্কা, like comment share করতে ভুলবা না, মাঝে মাঝে শেয়ার দিবা। লাইক দাও ভাইয়া, লাইক দাও। হয়, এখান অইলো গিয়া ব্রাইটন। এখান ব্রাইটন আইছি আমরা। তো আপনারা আর কোন কোন জাগা দেখতা চাইন, শেয়ার করিয়া বা কমেন্টর মধ্যে জানাইবা, আমরা দেখানির চেষ্টা করবো ইনশাল্লাহ। আর ব্রাইটনের এইটাই সবচাইতে সুন্দর জায়গা। সুন্দর জায়গা। সাগরের ভিতরে ব্রিজ দিছে এবং বাচ্চাদের খেলার জন্য অনেক কিছু আছে। আমরা একটু পরে দেখতেছি, আপনাদের দেখাবো ইনশাআল্লাহ। ইনশাল্লাহ। আপনারা দেখতা পাররা আমরার সাথী অকল আইছইন সকলও, ইনশাল্লাহ এখন খুব সাথী অকল যাইবা, ও ব্রিজর উপরে দিয়া ও মাঝখানো যাইবা সমুদ্রর। আমরা দেখাইমু ইনশাল্লাহ মাঝখানো গিয়া কিতা করা হয়। এখন দেখতা পাররা আমরার সাথী অকল মোটামুটি সকল আইছইন, তারার মুখ একটু দেখাইলাই কিছু, সকল যাইরা। মেঘও আইছে, বৃষ্টির লাগি একটু সমস্যা অইবো, এরপরে দেখাইমু ইনশাল্লাহ। ভালা আছইন ভাই? আলহামদুলিল্লাহ। ঠিক আছে, ভালা আছইন? জি, আলহামদুলিল্লাহ। ঠিক আছে ভাই, ঠিক আছে, দোয়ার মাঝে মনো রাখবা, বুঝছইন? আমরা এখন সমুদ্র মুখে যাওয়াত আছি, মেঘ আছে খুব বেশি, এরপরও দেখাই দেখাই যাই আপনারারে। ফোন স্ট্রং আছে, আশা করাম নষ্ট অইতো নায়, পানি হামাইতো নায়। এরপরে হামাইলে হামাই যাউক, কিছু দেখাইলাই। কিতা কও ভাই? ইটা লেটেস্ট ফোন আছে, পানি তো হামাইতো নায় ইনশাল্লাহ। ইনশাল্লাহ। হ্যাঁ, হামাইলে বাদে হামাই যাবে, এখান থেকে জানা যায়। ও দেখো এবলা। ও মাই গড। এখানে কি হয়, এটা সবাইকে দেখানো যাবে না। এখানে খেলা হয় এগুলো। ও টাকা ছাড়বে এখানে, এখানে টাকা ছাড়বে, এদিকে আসবে, এসে এগুলো করবে এখানে। এটা হলো টাকা দিলে টাকা আসে। না ভাই, এটা হলো টাকা দিলে টাকা আসে। দিবেন নি কিছু নাকি? দিনেশ ভাই, আছো নি? সে দাও। এগুলা কিতা দেখা যায় ভাই আগে দিয়ে? সবই টাকার খেলা। এখানে আস্তা যতখান ভিতর আছে সম্পূর্ণ টাকার খেলা, যা হারাইবা তা পাইবা। ভাই, কিতা সেলফি মাররানি? সেলফি মাররানি? আমরা তিন চারজনর লগে মাছ নাই, হামাইতা পারতা না এরা। ভালা অইছে। তো আমরা এখান থেকে বারোই যাইয়ার এখন। নো এন্ট্রি দেখাইলো। ও sorry, no entry, ভাই দিও। না, দেখার না তো, সকল তো ঠিক আছে তো। সকল এন্ট্রি ঠিক আছে। আস্তা দেখাই আইলাম আপনারারে ভিতর। ভিতর দেখাই এখন সমুদ্র মুখে আইলাম। এখন সমুদ্রর উপরে দিয়ে যাইমু আমরা। দেখাই দেখাই যাইমু সকলরে। আপনারা কিছু কউক্কা। কিতা দেখাইল যায় তারারে। যারা আমাদের সাথে আছেন, দেখতে থাকেন, আমরা গরু আছে, গরু কেন? Cow, cow. বৃষ্টি নামতে এটা কাউ না গরু বা? কাউ, গরু, গরু, গরু। হ্যাঁ? গরু। গরু নি? অন্য গরু আর গরু আছে, কাউ আছে। কাউ আছে। কাউ আছে, গরু। কিন্তু মিট নাই। হয়। খুব সুন্দর জাগা, দেখতে খুব ভালা লাগের। মানুষ আইরা যাইরা, বুঝছো, পানি সমুদ্রর মাঝখানো। আনন্দের জাগা। তা গরমর দিন যদি রইদ উঠে আর আসন যদি, আইয়া এখানো ঠান্ডা বইতা পারবা। ও, দেখ রে বাবা। দেখো কত সুন্দর পাখি। হ্যালো পাখি, how are you? Do you speak English? No? Very bad. এখান তো মাছ মারা গেল নি রে বেটাইন্তে বড়ি লই আইলে। মাইমল তো খালি মাছ মারার কথা মনে হয়। বড়ি হায়ার ইনো মিলতো না, এটা কিতা ফেয়ারও যাইতো এটা। আমরা তো লগে লইয়া আইতে হবে কথা। আমরার লোক কইছে ঠিক আছে না। তাহলে আমরা মারতে পারলাম না। বুঝলেন নি? ওই সাইড দিয়ে যাওয়ার রাস্তা, এটা হলো আশা করছি। ঠিক আছে। আমরা এখন ব্রাইটন বিচ দেখাইয়ার। ও দেখো পানির তলে কিতা অইরো। ও, এই ছবি তুলে নিতে। হ্যাঁ। এই জায়গাটা। দেখি ভাই, এটা কই যায়? এ বুঝেন নি কই যায় রে? ওই যে একটা আছে। পিতা মাইদারকে। কত উপরে উঠছে দেখরাইন তারা। ভাই তো ভাই, আমি তো ডরাই গেলাম না। আমি তো ভাই ডরাই অন্য ভিতরে গেলাম না। এই সাইডে আবার পানি, ওই যে পানি, পানি। ওই দেখেন, এটা আসবে এখন, এটা আসবে এখন। ও, ওটা এলো। কি সিস্টেম করিয়া রাখছে পানির মাঝে, দেখরাইন। ব্রাইটনের সবচাইতে গুড প্লেস এইটা। হ্যাঁ? কত সুন্দর সিস্টেম করিয়া রাখছে পানির মাঝে। আপনারাও আসবেন এবং এনজয় করবেন। যারা দেখতেছেন, সুন্দর করে দেখেন। এটা তুলতে অনেক কষ্ট হয়, like, comment, share দিবা। ও যে পাখি আছে নি। ওগো ভাই, ঠেলাঠেলি সুন্দর লাগে। ওগো ভাই, ঠেলাঠেলি সুন্দর লাগে। হ্যাঁ। ঘুরতে ঘুরতে, ঘুরতে ঘুরতে। জিয়ারত করি আইতে দেয়। পানির মাঝে দেখা কত পাখি। বর্তমানে আমরা এটা সাগরের উপরে আছি, সমুদ্রের উপরে। আলহামদুলিল্লাহ, আমরা এই মুহূর্তে শেষ করিলাম এই পার্ট, আমরা সেকেন্ড পার্ট এটা, সেকেন্ড পার্ট শেষ করিলাম এই মুহূর্তে। আমরা থার্ড পার্ট পরে স্টার্ট করমু, কারণ বেশি লম্বা অই যায় আমরা যদি এক পার্টে করি। আমরা ব্রাইটন বিচ ঘুরলাম, আমরা প্রায় 25 জন মানুষ একসাথে আছি। তো আমরা সম্পূর্ণ যদি আপনারা দেখাইতাম তো অনেক টাইমর দরকার। আমরা তিনটা পার্টে প্রায় 30 থেকে 40 মিনিটের ভিতরে ইনশাল্লাহ শেষ করার চেষ্টা করমু। আর আপনারা সুন্দর সুন্দর যত জাগা আছে সব জাগা দেখাইবার চেষ্টা করমু ইনশাল্লাহ। Like, comment, share দেউকা, আর কমেন্ট করিয়া জানাইবা কুনটি দেখতে হইলে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।